আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. এই মুহূর্তে আমি আর আমার ইকবাল ভাই, ইকবাল ভাই দেখরা নি আপনারা, কউক্কা চাইন। ভাই, কউক্কা কিছু। ও তো আমরা আইছি সিলেট trade fair, international trade fair আর কি। ও সাইডে। সিলেট international trade fair, তৃতীয়বার মনে হয়, 3 নম্বর বার ওর। তো মেলাত দেখি একটা ভাইর দোকান, থ্রি পিসর দোকান। তো ভাইর নাম? আমার নাম মহিউদ্দিন। ভাই কোন থেকে আইছেন মানে আপনার? আমরা ঢাকা চাঁদনি চক, নিউ মার্কেটের অপোজিটে যে চাঁদনি চক মার্কেট, ওইখান থেকে আসছি। তো আমাদের তো এখানো আইয়া আপনার যে আপনারা মেলা বা সিলেট আইছেন আপনারা, বা একটা যে শপ দিছেন, আপনার কিরকম লাগে আইয়া? আমরা এখানে আরও কয়েকবার আসছি, ভালো সাড়া পাইছি, এই জন্য আসছি। এখনো মানে হইতেছে মোটামুটি, তবে কাঙ্ক্ষিত পরিমাণ যেটা আশা, ওটা হইতেছে না, আশা করি হবে। হবে। হ্যাঁ, ওটাই। তে আপনার শপর যে বর্তমান যে কিরকম মানে সেল বা ইয়র চলের, মানে আপনারা কিতা যে এরকম আশা করছিলা এরকম চলের নি? না, ওরকম এখনো হয় না, তবে আশা রাখি হবে। হ্যাঁ, সবাই আসলে কেনাকাটা করলে অবশ্যই হবে, ওরকম আশা নিয়ে এখনো আছে। ঠিক আছে। তো কেমন সাড়া পাইরাম আপনারা সিলেট আওয়ার পরে, আপনারা যে শপ লইয়া আইছেন, আপনারা যে কাপড় কোয়ালিটি দেখিয়া পাইয়া দেখিয়া আপনারা কেমন সাড়া পাইছেন? হ্যাঁ, মোটামুটি পাইতেছি। আসলে মানে অনেকে এখনো হয়তো বা ভালোভাবে মানে পাবলিক বুঝতে পারে বা যারা কেনাকাটা করে তারা জানে না, এই জন্য আসে নাই। মেলাটা জমজমাট হইলে আসবে এবং অনেক সাড়া পাবো। এমনিতেই হইতেছে, আমাদের মোটামুটি ভালোই সাড়া পাইতেছি। বাস, বাস। তো আপনি এখন কইবা নি কিছু যে আমরার যে ভিউয়ার যারা আছইন বা দেশ বিদেশে যারা আছইন বা দেশেও যারা আছইন, তারার উদ্দেশ্যে কিছু কইবা নি ভাই সম্বন্ধে? হ্যাঁ। আপনার মেলা সম্বন্ধে? হ্যাঁ, যারা আমাদের এই মানে এই অনুষ্ঠানটা শুনতেছেন, তাদের সবার কাছে অনুরোধ, সবাই মেলাতে আসবেন এবং দেশি পণ্যগুলা, প্রোডাক্টগুলা আপনারা দেখবেন এবং কিনবেন। তাহলে আমাদের পণ্যগুলা দেশে এবং দেশের বাইরে প্রচার হবে, আমাদের কাছে ভালো লাগবে এবং আমরাও মানে আপনার ভালোভাবে বিজনেস করতে পারবো, লাভবান হতে পারবো। ধন্যবাদ। সবাই। হ্যাঁ, অবশ্যই এটা একটা ভালোই, ভালো লাগলো আমার কাছে। সবাই এটা শুনবেন, ভালো লাগবে। ধন্যবাদ ভাইরে। ওকে, আপনারা দেখছইন, আমরার দোকানর যে ভাই আছইন, ভাইর মাত হুনছইন আপনারা, আশা করি ভালা লাগছে। আর আপনারা ভাইর দোকানো আইবা। আসলে ভাইর দোকানর নামটা ভাইরে জিকানি অইছে না। ভাই, দোকানর নাম কিতা আপনার? জি? মেঘলা টেক্সটাইল। আপনারা যদি গেইটে দিয়া ঢুকইন, তো ডান সাইডে যে গলিটা পড়ছে, ও গলির দিকে ঢুকলেউ ভাই তারার শপ পাইবা, অনেক বড় শপ। আশা করি আপনারা সবার ভালা লাগবো। আর আমার ইকবাল ভাই তাই অনেক সুন্দর করি মাতাইরা সবরে, আশা করি সবে এনজয় কররা, সবার ভালা লাগের। আর আমরা এখন আপনারারে একটু দেখাই, ইনো একটা মায়ের দোয়া cosmetics and bag house. আশা করি, আসলে অন্ধকার অই যার, দেখা যার না, ওটা আপনারা দেখতা পাররা। ইনো ব্যাগ, তার বাদে আপনার কসমেটিক্সর যে আইটেম আছে সবগুলা ইনো। আমরা আরো যাই সামনের দিকে, আপনারারে মাতাই দিমু অনেক ভাই অকলর লগে, অনেক লগে অনেক নতুন করে পরিচয় করাই দিমু, আশা করি আপনারার ভালা লাগবো। আর আপনারা কমেন্ট করউক্কা, কমেন্ট একটু পরে আমরা পড়মু। ভাইর নাম? শুভ। শুভ। তো কতদিন ধরি মেলাটা চলের ওখানো? মেলা চলের প্রায় 15 দিন অই গেছে। 15 দিন অই গেছে। 15 দিন মতো গেছে। তো আপনারা তো আপনারা জিনিস লইয়া আইছইন বা প্রেজেন্ট করতা, যে আপনারা কি পরিমাণ যে দর্শকর যে সাড়া পাইছইন আপনারা? আলহামদুলিল্লাহ, ভালো। ভালো আছে। ভালো সাড়া পাইলাম। তো আপনি দেখইন সিলেট টু লন্ডন পেজে? দেখি, দেখি, আমি বেশ করে মানে 15-20 দিন আগে দেখছি একটা লাইভ প্রোগ্রাম, মেবি আপনারে দেখছি। Thank you ভাইরে। আর তারা নিশ্চয়ই তারা ভিউয়ার, তারা আমরার সিলেট টু লন্ডনর ভিউয়ার। তে ভাই, ভিউয়ার সমাজে থুড়া কউক্কা, দেশ বিদেশে যারা আছইন তারার উদ্দেশ্যে থুড়া কউক্কা আপনি। আসসালামু আলাইকুম, সবাই ভালো আছেন তো? হ্যাঁ, সিলেট টু লন্ডন সবাইরে ধন্যবাদ জানাই, আর বিশেষ করি ভাইরেও ধন্যবাদ জানাই, তাইন আমরার কাছে আইছইন যে। ধন্যবাদ ভাইরে। আর হুয়াই আর ইয়ো স্যামসাং এর শোরুম এটা। হাওয়াইও নেই। হ্যাঁ, হাওয়াইও আছে। আমরা যে শপ পাইছি না, দুইটা শপ একখানো, দুইটা ব্র্যান্ড একলগে, হাওয়াই প্লাস স্যামসাং। তো আমরা ভাই তারার শপ থাকি বারোই দিমু এখন। আর অনেক ভাই অকলে কমেন্ট কররা, আমরা আপনারার কমেন্ট পড়ার চেষ্টা করমু। ভাই, কিছু কউক্কা চাইন? আপনারা কউক্কা। এটা কিতা টিভি? এটা হইল কি সিলেট টু লন্ডন, আমরা একটা পেজ ও, আছে। আপনারা দেখতে পারো, এটা, হয়, হয়। তো প্লিজ আপনার নাম ভাই? আমার নাম সাহিদ চৌধুরী। আমরা জানেন এই যে এটা হলো Excelsior Sylhet hotel and resort. জি। এটা আমরা প্রবাসী অকলে করছি। জি। আগে এটা নাম আছিল জাকারিয়া সিটি। জি। আপনি শুনলে খুশি অইবা, এখানো প্রবাসী অকলে যেটা জিনিস চাইন, জি। আপনার সউনা, জেকুজি, এগুলা আমরা করতাম চাইরাম। সুইমিং পুল এখনো আছে, বিলিয়ার্ড রুম আছে, তারপরে আপনার হোটেল রুম আছে, একটার নাম মধুমালতী, একটার নাম ক্যামেলিয়া। এক্সিস্টিং 50টা রুম আছে। আমরা আগামী 1 বছরের ভিতরে আরো 150 রুম করব। 50,000 গাছপালা আছে, সবচেয়ে মজার বিষয়, রাইড আছে। অতএব আপনে নিজেকে এনজয় করবা এবং অন্যরে কইতা পারবা। জি। ঠিক আছে? আমরা আইছি, আমরা সবে দেখরা, দেশ বিদেশর যেরা আছইন, ভাই বইন আছইন, সবে দেখরা, আমরা মেলাত আইছি, আমরা লাইভ কররাম। তে আপনার প্রবাসী যেরা, তারার উদ্দেশ্যে আপনারা কিছু কইবা নি? প্রথমত অইলো আমরা অইলো একটা সুবিধা আছে, আমরা প্রবাসী অকলে করছি তো, খালি প্রবাসী অকলর নিডটা আমরা ইনো ক্যাটার করতাম চাইরাম। ইনো সেফটি সিকিউরিটি প্রবাসী অকলর একটা বড় কনসার্ন। আমরা এখানে আলহামদুলিল্লাহ it's good safety আছে, আমরা ওয়েল সিকিউর, আটজন সিকিউরিটি গার্ড। 2 নম্বর অইলো টাউনো আইয়া বাসা বাড়ি যখন ভাড়া নেইন, তখন এই বাসা বাড়িগুলা ভাড়া নিলে যে দেখবা জিনিসপত্র নিজে কিনা লাগে, আনা লাগে, আবার 2 সপ্তাহ 3 সপ্তাহ পরে যাইনগি। ইখানো আইলে অউ বাসা বাড়ি যে ভাড়া নিরা, অউ দামে তাইন থাকি যিতা পাররা, কিন্তু তান নতুন করি কুনু জিনিসপত্র কিনা লাগে না। হোটেলর গুড সার্ভিস পাইরা, এসি রুম পাইরা, ফ্রিজ পাইরা, ওয়াইফাই পাইরা, তারপরে আপনার বাচ্চাইন্তে রাইড চড়তে পারের, প্রায় 2 ঘন্টা বাচ্চারা দৌড়াইতে পারবো, গেটর বারা যাওয়া লাগতো নায়। কাজেই প্রবাসী অকলে এই সুযোগ সুবিধা ভোগ করইন যদি, তে তারার উদ্দেশ্যে, তারার লাগি আমরা যে কাজ করছি, আমরা মনে করমু এটা সাকসেসফুল অইছে। জি, জি, জি। তো আপনারা তো আছইন তো, কিন্তু তো মেলা চলা অবস্থায় মেলা, পুরা মেলাত আমরা স্টল থাকবো। জি, তো কেমন এটা আপনারা সাড়া পাইছেন বা? Very good response, আমরার ধারণার চেয়ে বেশি। মানুষ আইরা, মানুষে বালা পাইরা, এবং অনেকে কর, "অত সুন্দর জিনিস আছে, আগে তো জানতাম না।" জি। বুঝছেন? জি। ধন্যবাদ ভাইরে। আপনাইন্তরে ধন্যবাদ। আর সুন্দর আপনারা সিলেট to London, good idea. এক্সেলসিয়ারের পক্ষে আমার সাইদ ভাই কওয়ার পরে তো আর কিছু করার থাকে না। তো আমরা একটা জিনিস মিসিং করছইন, আমরা 24 hour room service, wifi আছে, এবং আমরা ফিউচার যে ডেভেলপমেন্ট, আমরা আরও 150 খানিক রুম আরও বাড়াইতেছি, তো 200-র উপরে রুম অইবো। আর বর্তমানে এখন তো সিজন চলের, আপনারা অ্যাডভান্স বুকিং করবা, নাইলে সিট পাইতা নায়। আর বিভিন্ন বিয়ার প্রোগ্রাম, অনেক এনজিও, ব্যাংকের প্রোগ্রাম আপনারা এখানে করতা পারবা। এবং 50,000-এর মতো গাছ আছে, পাখি আছে, বানর আছে, হরিণ আছে, লেক আছে, ঘোড়া আছে। তো বাচ্চাদের এবং ফ্যামিলির একদম পারফেক্ট জায়গা। Thank you. আবার আইবা। আর এইদিকে আমরা ডেভেলপমেন্টটা দেখবা একটু, ভবিষ্যতে আমরা কিতা কররাম। এই ধরনের রুম হইব। আপনারা আরিয়ান সারোয়ার রুবেল ভাই comment, "Thanks bro, my showroom visit করার লাগি।" ওকে, thank you ভাই। আপনে যে আমরার ভিউয়ার্স, আমরা আসলে জানতাম না, কিন্তু এখন দেখলাম যে আপনে আমরার আজকের লাইভও কমেন্টও কররা। এর বাদে রিয়াদ উদ্দিন ভাই কমেন্ট করছেন, "এটা কোন জায়গা?" রিয়াদ কুয়েত থেকে। ভাই, এটা সিলেট শাহিদগাঁ। আমরা নৌকা টৌকা কিছু ব্যবস্থা করা যায়? আপনি উঠুক, আমি পরে উঠবো নে। কেনে? না, দুজন উঠি। না, আমি উঠতাম না এখন। আমার ইনো তো যত পানি লাগে নৌকার। ওকে, আপনি উঠতা নি? না, আপনি উঠুক। না, না, উঠুক আপনি। আপনি উঠুক, আমি দেখাই। ওকে, এখন আমরার ইকবাল ভাইর শখ উঠছে, তাইন নৌকা চড়তা, তবে পানিত নায়, হাওয়ার মাঝে নৌকা একটু উঠবো। আমি উঠতাম না, তাইন একটা দিয়া কিছু চড়তা পারবা নি? না, খালি একটাও চড়তে অইবো? তেউ দুইবার চড়বা, যাউক্কা। ওকে, আমার ইকবাল ভাইয়ে টিকেট উকেট জমাই লইছইন, তাইন চড়তা। রাফিয়া বেগম আফা কমেন্ট করছইন, nice, thank you আফা, কিতা অবস্থা, ভালা আছইন নি? আলী হোসেন তারেক ভাই কমেন্ট করছইন, কেনে ভাই, আমরার খুব ভালা লাগের। ওকে, ভালা লাগের কিলা বুঝতাম, লাইক নু নাই? না, না, সারা জীবন পানির মাঝে তাইন নৌকা চড়ছইন, অখন তাইন শখ উঠছে, তাইন হাওয়ায় ভাসি ভাসি নৌকা চড়তা, ঠিক আছে নি? তাইন সবরে টাটা দিরা, তাইন উঠি গেছইন নৌকাত। মানুষ বিমানো উঠলে ইলা টাটা দেয়, কিন্তু তাইন নৌকাত উঠিয়া টাটা দিরা, লাগে তাইন বালা কুনু দেশো যাইরা কি। ওকে, তাইন গিয়া তান সঙ্গী একজন পাইছইন নি, তান বন্ধু পাইছইন, পিছে তান বন্ধু বওয়াত। সমস্ত ভাই বইন, আফা অকল, খালা অকল, চাচি অকল, মামি অকল, ফুফা অকল, মামু অকল, সবে আনন্দ কররা। ওকে, আমার ইকবাল ভাইর নৌকা স্টার্ট অই গেছে। নৌকা তাইন খুব এনজয় কররা নৌকার মাঝে বইয়া। ওকে, দেখরা নি? দেখাই একটু আপনারারে, আর একটু দেখাইমু। আমরা বেশি সময় বুঝলাম না থাকতাম পারমু করি, কারণ আমরার ফোনর চার্জর অবস্থা খুব খারাপ, যে কোনো সময় ফোন অফ অই যিবো। আর নুরুল ইসলাম ভাই আবার কমেন্ট করছইন, "Nice brother from Paterson, New jersey থাকি। Thank you ভাই, অত দূর থাকি আমরার লগে থাকার লাগি। জামিল আহমেদ ভাই কমেন্ট করছইন, খুব সুন্দর লাগের। আলী হুসেন তারেক ভাই কমেন্ট করছইন, কেনে ভাই পাওয়ার ব্যাংক নিয়া আইলা না নি? ভাই, পাওয়ার ব্যাংক আজকে লইয়া আইছি না ভাই, ঠিক আছে নি? যে একটা জিনিস দেখাইমু আপনারারে, আপনারা খালি লগে থাকুক, আমরা লং টাইম আছি মেলাত। আপনারা যদি ইনো একটা শপ দেখরাম, ইনো সব ঠান্ডার কাপড়, বিশেষ করি মহিলা অকলর লাগি। আপনারা দেখরা, ইনো একজন ভাই সোয়েটারগুলা আটাইরা আর দোকানো সাজাইয়া রাখরা। আপনারা ইনো আইলে আপনারা অনেক চয়েসফুল সোয়েটার পাইবা, আপনারা আইতা পারইন। চটপটি হাউস, বাংলাদেশো দেখা যায় ভালা চটপটি বিকে। আর আমার ইকবাল ভাই নামি আইছইন, ইকবাল ভাই খুব এনজয় করছইন, তাইন নৌকা চড়ছইন, মানুষে নৌকা চড়ে পানিত, আর ইকবাল ভাই নৌকা চড়ইন বাতাসর লগে, হাওয়ার লগে ভাসি ভাসি। তো ইকবাল ভাই, নৌকা চড়লা যে, আপনার কিলা লাগলো? খুব মজা লাগছে, মনে হইছে যে আমরা মনে হয় ছোটকালে আইছি আরবার, 5-6 বছর যে মজা করতাম, ও সময় আইছি। আগে কিন্তু জানতাম যে পানি মুখে নৌকা চলে, ওখান থেকে হাওয়া মুখে নৌকা চলে। হাওয়া মুখে নৌকা চলে। ওকে। হাওয়া মুখে নৌকা চলে দেখিয়াউ তাইন লাগি গেছলা নৌকা চড়াত। তো এখন আমরা দেখরাম ইনো একটা প্লাস্টিকর ফুলর শপ আছে, কারণ বাবু ভাই, এক কথা না অইলে অয় না। জি, কউক্কা। মেলাত আইয়া একটা জিনিস দেখিয়ার যে আমরার যে ভিউয়ার্স যারা আছে, জি। যে প্রায় ভিউয়ার্স তো ওই যে ভাই অকলর লগে মাতলাম, তারাও দেখা যায় আমরার ভিউয়ার। জি, জি। তারা তো, তারাও প্রবাসী, তারা তো আমরারে পাইয়া তো খুব বেশি ইয়ে করছইন, রেসপন্স করছইন তারা আমরারে। আর তারা খুব বেশি ইয়ে করছইন যে তারাও আছইন সিলেট টু লন্ডনর লগে ভিউয়ার হিসাবে। বা আরো যে শপ আছে, স্যামসাং একটা শপো গেছিলাম। জি। ও তো ভাইও তো ভিউয়ার্স আমরার, আমরা জানতাম না, জি, জি। আমরা জানলাম। ওকে, আমরার অবস্থা খুব খারাপ অর, যত সময় যার আমরার চার্জর সংখ্যা। আপনারারে দোকানর ভিতর দেখাইমু, আপনারা দেখরা নি। এটা একটা ফুলর দোকান, আপনারা দেখতা পাররা ফুলর দোকান। ইনো আপনার অনেক সুন্দর সুন্দর, আপনার ড্রয়িং রুম সাজানির লাগি অনেক সুন্দর সুন্দর ফুল পাইবা, বা বেডরুম সাজানির লাগি। ভাই নাম? মোহাম্মদ সেলিম। তে ভাই, মেলার 5টা থেকে দোকান দিছইন, হ্যাঁ, নানি? 5টা থেকে। তে ভাইর বাড়ি কোন জায়গা? আশুগঞ্জ বিবাড়িয়া। বিবাড়িয়া। তো আপনার সিলেট আইয়া দোকান মেলা দিছইন, আপনার কিরকম লাগে বা অনুভূতিটা কিলা? খুব ভালো লাগতেছে। ভালো লাগে। তে মেলাতে আপনার যে শপ দিছইন, শোপিসর শপ দিছইন, আপনার কেমন কাস্টমার সাড়া পাইছেন? আছে মোটামুটি ভালো। মোটামুটি ভালো। তো এটা তো আমরা সিলেট টু লন্ডন, আমরা ওয়ার্ল্ড ওয়াইড সবে দেখে, তো তারার উদ্দেশ্যে আপনি কিছু কউক্কা, বা দেশেও যারা আছেন ভাই বোন, অ্যাকচুয়ালি একটা জিনিস কি, আমরা এই মেলা খেলা করি, আমাদের কাছে খুবই ভালো লাগে। আর তাছাড়া আমরা এই দোকানটা করতেছি, আমাদের এটাও ভালো লাগতেছে। সবকিছুই, এলাকার কাস্টমার গুলো ভালো, লোকজনও ভালো, সবকিছুই ভালো। ও, আপনি তো বিবাড়িয়া থেকে আইছেন, অনেক দূর থেকে আইছেন। জি, জি। তো আপনি সিলেট সম্বন্ধে আপনি কইবা নাকি কিছু? এই যে সিলেটের, এই তো সিলেটের all everything A to Z সবই ভালো লাগতেছে। এমনকি কাস্টমার ভালো, ডিলিংস করে ভালো, সবাই ভালো। Thank you ভাই, ধন্যবাদ আপনারে। জুতার শপ আছে, সব লেডিস, সারা মেলাটাউ লাগে লেডিস। পুরুষর সংখ্যাও কম, পুরুষর আইটেমও নাই ইনো বেশি, বেশিরভাগ আইটেম অকল লেডিস অকলর আইটেম। আমরা আটরাম আপনারারে লইয়া, আমরা সিলেট টু লন্ডনের ক্যামেরা সামনের দিকে আগুয়ার, আর আমরা পিছে পিছে আটরাম। দেখা যাউক। কই? ওকে, আমরা এখন একটা বিদেশি দোকানো যাইমু। তাইন যদি পাকিস্তানি মাতইন তে কিন্তু আমরা মাততাম পারতাম না, যদি বাংলা মাতইন তে মাতার চেষ্টা করমু। ঠিক আছে নি ভাই? দেখরাম একজন ভাই বওয়াত আছইন, ভাই দেখরাম ফ্রি আছইন, তো ভাইর লগে একটু মাতমু আমরা। ভাই, উঠবা নি একটু? আপনার দোকানটা কিতা আসলেও পাকিস্তানি না বাংলাদেশি? পাকিস্তানি। আপনে সিলেটি মাত বুঝলা কিলা আমার? আমার মাত বুঝলা কিলা? মাত বুঝলা? মানে আমার কথা বুঝলেন কেমন কইরা? বুঝি না। মানে আপনার বাড়ি কোন জায়গায়? ঢাকা। ঢাকা। আর এই এখানে যে জিনিসগুলো আনছেন সবগুলো কি পাকিস্তানি? পাকিস্তানি কিছু আছে, পাঞ্জাব কিছু আছে। পাঞ্জাব কিছু আছে। তো আপনাদের দোকানে তো অনেক আইটেমগুলো অনেক কম দেখতেছি, ওইটা কারণটা কি? এখনো আসে না। এখনো আসে না। আপনারা এখানে দোকান খুলছেন কয়দিন হইছে? আমরা খুলছি 7 তারিখে। 7 তারিখ থেকে, মানে 30 তারিখ পর্যন্ত হবে, আপনারা 30 তারিখ পর্যন্তই থাকবেন? আমরা তো শুনছি 15 তারিখ। 15 তারিখ? আমরা তো শুনলাম 1 মাস, তো আপনারা শুনে আসছেন 15 তারিখ পর্যন্ত। মেলা হয় 2 মাসের। 2 মাসের? গত বছরে তো মানে 2 মাস হয় নাই, 2 মাস থেকে অনেক কম হইছে। তো 1 মাস 15 দিন হইছে। জি, 1 মাস 15 দিন। তো এই যে দোকানটা নিচ্ছেন, এখানে ভাড়া কত দিতে হবে আপনাদের? 1 লাখ। 1 লাখ টাকা। তো সবগুলা কি অ্যাডভান্স নাকি 50-50? অ্যাডভান্স কিছু দিতে হয়। অ্যাডভান্স কিছু দিতে হয়। তো এখন আমরা সিলেট to London page থেকে আপনাদেরকে সরাসরি দেখাচ্ছি, আপনাদের দোকান দেখাচ্ছি। আমাদের ভিউয়ার সম্পর্কে কিছু বলবেন, যারা দেখতেছে এই মুহূর্তে আপনাদের? কিছু বলার নাই। আচ্ছা, ঠিক আছে, আমরা ভাইর গলাতে একটু প্রবলেম, যার কারণে ভাইয়ে কিছু কইতা চাইরা না। তো আপনারা ভাইর দোকানো আইবা, পাকিস্তানি শপ, আইলে আপনারা অনেক সুন্দর সুন্দর জিনিস পাইবা ইনো সব। আমরা সিলেট টু লন্ডন পেজের লগে থাকুক্কা, আমরা সামনের দিকে যাইরাম। পঞ্চরসের আচার সিরাজ ভাইয়ের নিজে হাতে তৈরি। ওকে, আমরা এখন সিরাজ ভাইর দোকানো যাইরাম। আমরা এখন সিরাজ ভাইর লগে মাতমু। আপনে সিরাজ ভাই নি? ওকে, ভাইর নাম সিরাজ না। তো ভাইয়ে, ও সিরাজ ভাইরে দেখাই, ও যে ছবি দেখরা, তাইন অইলা সিরাজ ভাই। তো সিরাজ ভাইর দোকানো অনেক আচার আছে, আপনারা ইনো আইলে খাইতা পারবা। বড়ইর আচার, এই দেখরা তেঁতুলর আচার, চলতার আচার, দুইটা চলতার আচার, এর বাদে বড়ইর আচার, আস্তা, এর বাদে একটা মনে হয় আমর মুরব্বা, তারপরে ইনো অনেক ধরনের আচার আছে, কাঁচা আম, তার বাদে আপনার জলপাইর আচার, জলপাইর আচার, ঠিক আছে নে? আপনারা দেখরা আসলে আচার দেখে খুব খাইতে ইচ্ছে অর। তো এখন খাইতাম পারতাম না, কারণ একটু আগে আমি আর আমার ইকবাল ভাইয়ে ভাত খাইয়া আইছি, যার কারণে এখন আমরার পক্ষে আচার খাওয়া সম্ভব নয়। এই একটা বুরকার শপ দেখলাম, এখানে অনেক ধরনের বুরকা পাওয়া যাইব, হিজাব পাওয়া যাইব। অনেকে কিনরা, আবার অনেকে এই দেখরা, দেখি দেখি যাইরা গি। পুরুষর লাগি দেখরা নি? ও কয়খান লুঙ্গি দেখলাম, সারা মেলা ঘুরিয়া দেখলাম কয়খান লুঙ্গি, তাও বারে রাখা। আমরার দোকানর ভিতরে হামাইতে দিতা না। আর যদি কোনো শপ দেখার ইচ্ছা থাকে, তাও আমরারে কইতা পারইন, লোকেশন দিবা, আমরা ও শপো যাইমু। জি ভাই। একটা কিনলে 10টা ফ্রি। জি, এগুন লো ব্যাটারি, 10%। ওকে, আমরা আর বেশি সময় থাকতাম না, বেশি হলে 2 থেকে 3 মিনিট আছে। 2 থেকে 3 মিনিট পরে আমরা বারই যাইমু। আর আমরার লগে আপনারা অত সময় থাকার লাগি আপনারা সবরে ধন্যবাদ। আর সব সময় সিলেট টু লন্ডন পেজর লগে থাকবা, নতুন নতুন জিনিস দেখবা, নতুন নতুন জিনিস সম্পর্কে জানবা। আশা করি আপনারা সব ভালা লাগবো। আর আমরা সবসময় আছি আপনারার লগে, আর সবসময় চেষ্টা করবো আপনারা ভালা ভালা। আর আপনারা সব ভালা থাকবা, সব সিলেট টু লন্ডন পেজর লগে থাকবা, আর বেশি বেশি করে লাইক, শেয়ার আর কমেন্ট করবা। আসসালামু আলাইকুম। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।